అమ్మతోడు నేనెక్కిన రెక్కల గుర్రం కవితా సంపుటి నుంచి ఎన్నెన్ని జతల కళ్ళు తండ్రితనం కోల్పోయాయో నేను కుసుమించిన క్షణంలోనే, ఎన్నెన్ని నిండు నవ్వులు మానవత్వం జారవిడ్చాయో కూకువు ఎలనాగమై ఉపబృంహితమవుతుంటే, నా నిమ్నోన్నతాల లోయలలో తారట్లాడే మృగతృష్ణ, తోడేళ్ల చూపులలో మూర్తీభవించిన పురుషత్వం, స్త్రీ జనోద్ధరణోద్యమ వారసుల వరాహ భేషజాలు, ఉచ్ఛ్వాస నిశ్వాసలలో ఉన్మదనమైన ఆకాశ భాషితాలు. అద్దె డబ్బులు ఇచ్చిరమ్మని అమ్మ మేడ మీదకి పంపినప్పుడు పడక కుర్చీలో రెక్కలు టపటపలాడించిన రాబంతు, శెట్టికొట్లో అరకిలో చింతపండు కొంటున్నప్పుడు జబ్బనొక్కి ఉబ్బి తబ్బిబ్బైన వృద్ధ జంబూకం, బస్సు కుదుపుల కస్సుబుస్సుల నితంబ తాడనం, వావి వరసలు అదుపు తప్పిన పయోధర పీడనం, పాలెగాడు కూలివాడు పాలవాడు పూలవాడు అక్కమొగుడు అమ్మ తమ్ముడు వీధి చివర వెర్రివాడు, వాడులేడు వీడులేడు మొగాడనే ప్రతివాడు, గిల్లినాడో గిచ్చినాడో వెకిలి నవ్వులు నవ్వినాడో, అద్దమా ఈ సోయగాలు ఉల్లంఘ్యమా ఉల్కాపాతమా, ఉవ్విళ్ళూర్చు రసికతమా రవిహిండకమా ప్రత్యాఖ్యాతమా, బాలతనమో బేలతనమో ఏతమేసిన ఆడతనమో, మేతమేసిన కంచెమాటున రంకెవేసిన జానతనమో, తారకైనా తప్పలేదే చంద్రాయుధ తాడనం, అహల్య కంటే గొప్ప కాదే ఇది మహేంద్రమాయా డోలనం, ఎన్నిన్ని నాగవల్లులు బొండు మల్లెలు వాడిపోయాయో మధ్యవర్తుల మంతనాల మధ్య, పెళ్లి చూపుల బేరసారాల మధ్య, ఎన్నెన్ని ఆశలు మాసిపోయాయో, స్వప్నాలు భగ్నమయ్యాయో, గుండెలు బండలయ్యాయో, కన్నీళ్లు చెరువులయ్యాయో, అయినా చిగురు విలుకాడి చెలగాటాల కంతులేదు, నిషిద్ధ సీమల నిషీది నిశ్శబ్ద శాసనాలకు సిగ్గులేదు, రగిలిన దారుల వెంట పగిలిన గాజుల నేరుకుంటూ నిస్త్రాణమైనే వెళ్తుంటే అస్త్రశస్త్రాలతో వచ్చాడొక కదంబ కదికు. అసూర్యం పశ్య కొంకుపడకు తెంకవలదు తామ్రకర్ణి, వచ్చా నేనొచ్చేశానని, ఉన్నా నేనున్నానని ఆశ్వాసన, ఆడదంటే ఆటబొమ్మ ఆడదంటే పూలరెమ్మ, కూడిమాడ కులుకులాడి కూడదంటే చలుకులాడి, తోడు నీడై అడుగుజాడై అమ్మతోడు వెంట ఉంటా, ఒక్క నవ్వే చాలు బాలా నిన్ను చూడక ఉండలేనని, నువ్వు లేక నేను లేనని కోట దాటిన కోటి మాటలు, గుండె మీటిన క్షణంలో నా పల్లవించిన లాలిపాటలు, పంచభూతాలుండగా ముక్కోటి దేవతల అండగా, మేళతాళం మిన్నుమిట్టగా సప్తపదులే అగ్నిసాక్షిగా, మూడు ముడులు వేసి గుడిలో మహిమ చూపిన మహిమాన్వితుడు, పారాణి అయినా ఆరకుండా ముసుగు తొలగిన నరాంతకుడు, ఎన్నెన్ని రాత్రులు తామిశ్రములు కోల్పోయాయో నేను కొంగుపరిచి జీవోత్సవమవుతున్నప్పుడు, ఎన్నెన్ని ఆక్రందనలు అంతర్ముఖమయ్యాయో దంభకుడు ప్రత్యాసన్నమై నేను ఉపహృతమవుతున్నప్పుడు, అస్తాచల శిఖరాగ్రాన అసితాంగ భైరవ కోన, అసుర సంధ్య నీడలలో క్షుద్రమైన రుద్రవీణ, ఎవడే నీ మొగుడు ఏడీ మరి రాడేమని నిలదీస్తే దొలిచేస్తే అభిచార హోమములోన జన్మించిన కృత్యనై వర్షించిన రుధిరవాన, ప్రళయకాల జంఛా ప్రభంజన స్తోత్రమాల యమదుందువి మోగిస్తూ ఫెళఫెళమని పఠిస్తూ పురుష జాతి యావత్తు దీనంగా యాచిస్తూ, అమ్మా నీ దయ తల్లీ కరుణించమని శోకిస్తూ, వెలవెలలాడే రోజొకటొస్తుందని పదే పదే శపిస్తూ, అదే పనిగా హసిస్తూ మృత్యువునై లయిస్తూ, సంహార దేవత నేనై సర్వాంతర్యామిని నేనై బడబానలమై జ్వలిస్తూ తపిస్తా తరిస్తా, హోళికనై కాళికనై అణువణువున జనిస్తా.